분깡입니다. 분깡. 분깡입니다. 분깡. 괜찮은데? 분깡을 까볼게요. 영광을 세운 이후부터는 말씀드린 것처럼 소련과 미국 사이에서 독자적인 외교 노선을 펼칩니다. 그래서 아슬아슬하게 이렇게 양다리에 분깡을 까보도록 하겠습니다. 분깡이에요. 분깡. 이렇게 머리를 잘라주고 머리 반대쪽도 잘라주세요. 왜 분깡이냐면 얘가 잠자고 나면 퉁퉁 부어있죠. 그런 애들처럼 다 부어있다고 해서 분깡이에요. 아니요? 그만? 몰라. 이렇게 칼집을 내주시고 칼집을 왜 내? 칼집을 왜 내냐면 어우 씨. 향이 엄청 좋아요. 얘가 분깡은 자몽이랑 비슷하는데 향이 엄청 좋아요. 어우 칼집을 내주시고 여기 좋은 거고? 보시면 오. 칼로 잘라야지. 이 손톱으로 해서 쓰면 돼요. 손실했어? 그렇지. 아 맞다. 아까 이게 다 보세요. 껍질이 아주 그냥 아주 미쳤어요. 그냥 껍질이 껍질이 아주 미쳤어요. 이래서 분깡이에요. 이래서 이건 못 먹어요. 못 먹는데. 못 먹어. 안 먹으면 뒤져. 아니 뒤지는 건 아닌데 향은 좋아요. 껍질이라고요? 껍질이에요. 껍질. 아 편집. 아빠 방에 가서 분깡 하나 더 가져와봐. 의자에 있는 거. 가서 이거 어떻게 해? 하나 더 있는데? 그거 갖고 와봐. 이거 어떻게 해? 거기 몰래? 아빠 무슨 되겠네? 아니 아빠 아니 거기 말고 의자에 있는 거 하나만 갖고 와. 의자에 있는 거 하나만 갖고 와줘. 아니 의자에 있는 거 큰 거 하나만. 의자에 있는 거. 갖고 와. 의자에 있는 거. 잠깐만 너 지금 옷 아니지? 아니 이거 블랙. 아유 걸리면 안 돼. 등장인물. 등장인물. 너 엄마 이거 어디로 있는 거? 내가 찍혔다. 나 TV 손을 주워서 받을게. 이게 까기 전이고 얼굴만 하죠. 이게 알맹이에요. 내 작아졌어? 빨래 좀 치워줄래? 왜? 빨래 좀 치워줄래? 화면에 다 나오거든. 빨래가 다 나오네? 이렇게 해서 이게 가운데. 반을 나눌 거예요. 안 나오지? 나오네 씨. 10이라 했냐 지금? 에이. 나쁜 말씀 안 돼. 안 나오지? 자르면 안 나와. 이렇게 먹방이야? 보여주는 거지. 원래 이건 먹방 할 때라는 말인데. 붓을 준비하고 원래 분깡은 관상용이어서 먹지를 않더라고요. 근데 저희는 먹으니까 맛있더라고요. 맛있어요. 자, 노래 틀어야 돼. 안 돼. 이거 봐 너도. 싫어. 너도 나오고 있잖아 지금 TV에. 아. 빨리. 이렇게 맛을 한번 보면. 나도 TV 볼래. 응. TV 볼 거야. 보시든가. 내가 좀 더 이쪽으로 가야 돼. 밀로세비치는 이 연설로 인해서 짜잔. 아버지 나 이거 나 갑자기 나오면 이거 유튜브 지어야 되는 거 아니? 너 변태가 되는 거지. 너 그 친구들이 보면은 나 나오니까 좀 가 있어. 오. 생분가 먹을래? 나 먹을래. 맛있지, 이거야. 분깡 맛을 먹고
여기 있는 거 아니, 먹을게. 평가를 해줘. 어떤 맛인지. 일단 어, 새콤. 한 입 먹었을 때 약간 신맛이 들어오거든. 이쪽 와서 얘기해. 신맛이 아직 딱 들어왔는데 그 맛이 안 다음부터는 들었나 봐. 달았다가 또 새콤달콤. 다시 새콤해지고 새콤달콤 왔다 갔다 그래요. 왔다 갔다 가려. 근데 솔직히 내가 맛있어요. 이 시청자들한테 시청자들. 아버지 이거 있지. 이거 보는 사람을 시청자들이라고 하잖아. 아빠는 유튜브 한다면서 그것도 몰라? 형 아버지 유튜브 틀어. 이거 하지 마. 불깡은 원래 이런 거에 급발진이라는 거야. 아삭아삭하면서 난 이것 때문에 먹는데. 아삭아삭. 응? 이거. 여기죠. 아버지는 게임 같은 거 안 하는. 어. 근데 아빠 얼굴 나오는 거 맞아? 나 머리카락이 잘렸어. 괜찮아. 아빠는 가려야 좀. 가려야 나. 가려야 돼. 까는 속도보다 먹는 속도가 빨라요. 아버지 편집 안 할 거야? 편집 안 할 거. 지훈이 고추 나올 거. 너 지금 유튜브 출연하려고 옷 입는 거야? 아니. 너 로션 안 발랐잖아. 숙제. 로션 발란. 응? 왜안 발랐는데? 이거 옷방에다가 뒀다 했는데. 그래? 나 발라? 안 발랐잖아. 아 형아 발랐다. 야, 너 피부 관리 해야 돼. 저희 과수원에 불깡나무가 한 그루 있어가지고 해마다 먹어요. 이렇게. 근데 그냥 그래서 아주 좋았다. 내 치키잖아. 내 치키면 안 돼. 좋았다. 그래서 그래요? 그래요? ASMR 해. 야 김정은 살아. 그냥 TV 안. 아버지 응? 유튜브 이름 뭘로 할 거야? 칼은 조심해야 돼. 맛있네. 아버지 칼은 유튜브 조심하고. 이름 뭐야? 아니 왜? 줘봐. 조회수 몇인지 봐봐. 아 형아 이빨 빠이는 거랑 다 아니. 어떤 게 제일 좋아할까 말까? 아 그 보면은 그것도 있잖아. 이빨 뽑는 거 아빠 그거에. 그거? 응? 원래 여기 있어야 되는데 없다. 전화 미안하다. 아니 왜? 없다. 아니 아버지 이거 왜 없어? 없어. 아 그거 아니 보관하면 이거 로그인 하래잖아 주연아. 어? 저 계정이 없는데? 없어. 아버지 근데 계정이 없는데 유튜브를 어떻게 올리는 거야? 잠깐 먹어. 먹어. 안 먹어. 오늘 분강 수확률 빵입니다요. 빵. 양채스. 양치하고 또 먹고 양치하면 되지. 너무 맛있다. 근데 아빠 좀 있으면 가야 되지 않아? 어디? 응, 아니야. 이런 갈 거? 간다며. 갈 거야 진짜? 한 혼자만? 지인이 될 거야. 맞아. 너 가. 동생이 엄마한테 전화해보던가. 오늘의 숙제. 아니 그러네. 선배님 잘 보니까 어이가 없네. 내일은 이모한테 전화해 뭐 좀 사줘야 돼 표. 엄마 잘 보니까 어이가. 아빠 이거 선생님이 엄마. 책만 모습을 안 넣은
다른 할머니 줬으면 써해. 뭐? 참나무 써. 어. 엄마 여기로 오지 마. 그러면서 이거 하래. 유튜브하면. 유튜브하면. 생각나서 전화해봐. 파란 말 없던데? 아니 있어. 엄마한테 문자 온 건 없던데? 날림 쪽에 있을걸. 내일에. 책나무서 없어서 하고 올게 하면 되지. 야 내일 저녁에 하자. 내일 저녁에 내일 저녁에. 아니 그 말이 아니고 멍청아. 있잖아. 그거 선생님한테 얘기해. 책나무 선생님이 안 줘서 뭐 오늘 다 해볼게요 하면 되지. 엄마한테 온 거에는 없었어. 여긴 있어. 근데 없으니까 어쩔 수 없지. 무슨 말인지 선배님이 알겠어? 참나무서 만나줬는데? 알았어. 그만. 아니 내가 안 가져왔나? 아닌데 가져왔는데. 아닌데 가져왔는데 공방에 놔둔 거 아닌가? 아닌데 가방에 다 놨는데. 가방에 있겠지 그럼. 없어. 너 가방 크잖아. 없는데. 잘 숨바꼭질하고 있네. 그거 아니야? 배움공책은 있는데 독서 기록이 없는데? 챙겼다고 생각했는데 안 가져온 거 아니? 안에 잘 봐봐. 없어. 야 이거 누구야? 로션 여기에 갖다 놓은 거. 상아요. 김지훈이 아니고 김수환 같은 컵인데 이거. 아 말하지 마. 껄레리 껄레리. 가져가라. 앉아. 뭐? 앉아. 나 아버지 유튜브 신고할 거야. 몇 신고하지? 인터넷 시. 선생님 그거 보면 된대. 아니 나 이거 보기 싫은데 엄마 보잖아. 소리 꺼서 들은 거야 지금 유튜브 때문에. 나 소리 다 킬고. 뭐 신고할 거? 아버지가 신고하고. 원래 배구 미등 저 18세 아니? 몰라. 15세인가? 18세. 몰라. 내 TV 풀 거야. 신다. 이게 맨날 이렇게 협박을 해 협박을. 나 TV 풀 거야. 너는 형 아침에 30분 보여줬고 너는 집에 와서 아침에 2시간 그래서 반이나 엄마가 보여줘. 했잖아. 그러니까 누가? 야 이거 양말 하나 어디 가? 야너 다리 날씬해 보여. 너 동영상 나와. 아나 다리 푸는 거 아니야? 정정? 아니야. 핸드폰. 아니야. 형 아 유튜브에 오늘 평일이야? 평일이야 평일. 아니 근데 7시에 그냥 풀려. 빨리 돌아가면서 봐. 아 수환이 넌 핸드폰 저기 가서 보면 안 돼? 저기 가면 안 돼? 아 너 아빠 방에서 봐도 되잖아. 지훈이가 아빠 방에서 볼 수 있어? 근데 엄마 나 이게 하나고 있어. 아니 너도 저 그냥 보고 있었는데 얘가 갑자기 껐는데 왜 나를 또 먹어? 얘를 혼내야지. 어? 혼낸 거 아니냐? 뭐야 뭔가? 아 그럼 나 핸드폰 할게. 진짜 나만 힘들게. 어저께 아 이거 가져가서 먹어. 야, 수환아. 어제 지윤이랑 수환이랑 30분만 핸드폰 하겠단 말이야. 근데 내가 그냥 들어가 버려 수환이가 지윤이가 하다가 얘가 들어오는데 하다 못 말고- 닫고. 근데 형은 10분 하다 들어오면 되지. 무서워가지고 핸드폰 하고 싶은데 무서워가지고 그냥 너 진짜 어이없어. 양치 그 와중에 또 맛있다. 양치도 안 해가지고 어제는 왜 핸드폰 시켰나? 잠깐 저 플스 시켰는데 플스 업데이트 한다고 아이고 징징대가지고 핸드폰 30분만 하라 했지. 저왜 핸드폰 저 하는 거? 왜 김동범 TV는 왜? 아빠 나도 소리 켜도 돼? 그거 돼? 켜도 돼? 안 돼, 넌. 돼. 소리 뭐 너 일로 와서 같이 오게. 싫어. 수환아. 왜? 줄 줄까? 엄마 나 핸드폰 할래. 그러니까 거기 하나 다 채워지면 일로 가져가죠. 엄마 짱구. 예? 엄마 짱구 대머리. 그렇게 말하지 말던가. 엄마가 갖다 시켜낼 때랑 너 말이 너무 안 예쁘게 얘기해서 그래. 엄마 짱구 대머리. 수환이 지윤이가 아빠랑 저렇겠네. 저걸 왜 찍어? 다 대머리인데.
분깡은 먹는 거예요. 씨가 많아요. 씨가 많아. 관상용이라서 씨가 많아. 엄마. TV 화면에 계속 나오는데? 아, 나 이거 공룡대장 잘해야지. 여보 이거 패딩 여기 다 맞추면 안 돼? 네. 씨 봐요, 씨. 씨 봐라, 씨. 이 씨 봐라. 씨가 이렇게 있어, 이렇게. 아, 걸렸네. 내거 빼고 다 한 돼. 손을 깨끗하게 씻어야 해. 뭐야? 나 이거 자서. 차도 왜? 마스크. 형아 공간 좀 갖다 줘. 아? 형아 공간 좀 갖다 줘. 뭐? 잠깐 있어봐. 마스크 고정 완료. 그냥 완료했어? 봐봐. 어? 형아 공간 좀 갖다 줘. 건강이 뭐야? 아버지 뭐 건강. 하자. 이거? 응. 아니 2개만 줘봐. 그거 다 먹었는데. 다 먹는다. 평화 양치 안 해? 잠깐만 기다려. 아버지 그거 10분 정도는 해야 돼. 10분 넘었는데? 아버지 실시간 할 거 실시간? 실시간? 어떻게 하는 거야? 실시간? 응. 그냥 핸드폰에 뭐 해놓고 뭐 해놓고 있는 거야? 그 채팅 막 켜놓고 나 들어오게 해놓고 그냥 하는데. 이거 먹어봐 준호. 이거 그 약간 한라봉 맛도 나고 아, 나 이거 바나나 한 개 먹어. 난 저 앞에서 그거 먹방해야지. 난 저기 앞에서 하려고 먹고. 한라봉 빵. 시중에서 분깡을 구하기는 좀 어려워요. 이게 수확량이 많이 안 나기 때문에 직접 키워서 먹으세요. 하이 빅스비. 아버지 그럼 이벤트 왜 이벤트? 이벤트 뭔데? 이벤트? 응. 그 마무리할 때 응? 추천 알지? 추천. 응. 그 막 이름 같은 거 막 있잖아. 아이디 그거 비번 보내가지고 그거 거기로. 비번을 왜 보내? 비번 보내면 안 돼. 아니야. 거기로 막 해가지고 막 이벤트 막 하던데. 누가 하지? 우리는 안 해? 아버지는 돈이 없어. 아니 돈 많이. 이거 하이 빅스비. 강주. 분깡. 입 막고.
좀 청소, 아니 안방 청소 좀 해놔. 아 지금은 안 돼. 지금 해도 돼. 아니 아버지 하고 있어. 아까 움직이지 마. 이거 아우 씨. 그거 줘. 양보속에 한 개를 먹는다. 엄마. 근데 왕관이 왕관이. 와. 한 번만 안아줄게. 아 엄마 아는 거 싫어. 너랑 같이 잘게. 내가 이제 아기냐? 너랑 같이 잘게. 다 같이 잘 거야. 다. 지훈이 부끄러워. 유튜브 찍는다고. 뭐? 저 거야 거. 지훈이도 다 나오거든. 엄마도 나오거든. 엄마 해도 되나? 어? 자, 깠어요. 나 해줄 분 줘요 옆에. 자, 깠어요. 왜 손이 아파? 자. 쉬면 안 된대. 짜잔. 엄마. 짜잔. 뭐한 거? 미친 거 아니? 이만큼. 짜잔. 분깡이었습니다.